Acts chapter 27. Ὡς δὲ ἐκρίθη τοῦ ἀποπλεῖν ἡμᾶς εἰς τὴν Ἰταλίαν, παραδίδουν τάντι Παῦλον καί τινας ἑτέρους δεσμώτας ἑκαταντάρχῃ, ὀνόματι Ἰουλίῳ, σπείρεις Σεβαστῆς. Ἐπιβάντοις δὲ πλοίῳ Ἀδραμυттηνοῦ μέλλοντι πλεῖν εἰς τοὺς κατὰ τὴν Ἀσίαν τόπους ἀνήχθημεν, ὄντα σὺν ἡμῖν Ἀριστάρχου Μακεδόνας Θεσσαλονικέως. Τῇ δὲ ἑτέρῳ κατήχθημεν εἰς Σιδῶνα. Φιλανθρώπως δὲ ὁ Ἰούλιος τῷ Παύλῳ κρισάμενος ἐπέτρεψεν πρὸς τοὺς φίλους πορειθήντι ἐπ᾽ ἐμμελείας τύχειν. Κἀκεῖθεν ἀναχθέντες οὐ πεπλήσαμεν τὴν Κύπρον, διὰ τὰ τοὺς ἀνέμους ἔναι ἐναντίους. Τὰ δὲ πέλαγος τὰ κατὰ τὴν Κιλικίαν καὶ Παμφυλίαν διαπλήσαντες κατῆλθέμεν εἰς Μύρα τῆς Λυκίας. Κἀκεῖ ἱρὸν ὁ ἑκαταντάρχης πλοίον Ἀλεξανδρίνον πλέον εἰς τὴν Ἰταλίαν ἣν ἐβίβασεν ἡμᾶς εἰς αὐτά. Ἐν ἱκοναῖς δὲ ἡμέραις βραδυπλεοῦντες καὶ μάλοις γεννάμενοι κατὰ τὴν Κνίδον, μὴ προσεόντας ἡμᾶς τοῦ ἀνήμου, οὐ πεπλήσαμεν τὴν Κρήτην κατὰ Σαλαμῖν. Μάλοις δὲ παραλεγάμενοι αὐτὴν ἦλθομεν εἰς τόπον τινὰ καλούμενον Καλοὺς Λίμενας, ᾧ ἐγγὺς ἦν πόλις Λασαία. Ἱκανοῦ δὲ κράνου διαγενναμένου καὶ ὄντας ἤδη ἐπισφαλοὺς τοῦ πλαᾶς διὰ τὰ καὶ τὴν νηστείαν ἤδη παραληλθῆναι, παρῆνε ὁ Παῦλος λέγων αὐτοῖς· Ἄνδρες, θεωρῶ ὅτι μετὰ ὕβριος καὶ πολλῆς ζημίας, οὐ μόνον τοῦ φορτίου καὶ τοῦ πλοίου, ἀλλὰ καὶ τῶν ψυχῶν ἡμῶν μέλλειν ἔσεσθαι τὸν πλῦν. Οἱ δὲ ἑκαταντάρχες τῷ κυβερνήτῃ καὶ τῷ ναυκλήρῳ μᾶλλον ἐπέθητα ἢ τοῖς ὑπὸ Παύλου λεγομένοις. Ἀνειθέτου δὲ τοῦ λιμενὸς ὑπάρχοντος πρὸς παρακυμασίαν ὁρπλειάνοις ἔθεντα βουλὴν ἀναχθῆναι ἐκέιθεν, ἢ πῶς δύνηται καταντήσαντες εἰς Φοίνικα παρακυμάσαι λιμένα τῆς Κρήτης, βλέποντα κατὰ λίβα καὶ κατὰ κόρον. Ὑπαυνούσαντος δὲ νάτου, δοξάντες τῆς προθέσεως κεκρατικῆναι, ἄροντες Ἄσσον παραλέγοντα τὴν Κρήτην. Μετ᾽ οὐ παλοῦ δὲ ἔβολεν κατ᾽ αὐτοῖς ἄνιμας τοῦ Φοινικᾶς ὁ καλούμενος Εὐρακύλων. Συναρπασθέντος δὲ τοῦ πλοίου καὶ μὴ δυναμένου ἀντοφθαλμεῖν τῷ ἀνέμῳ, ἐπιδόντες ἐφεράμεθα. Νησίον δέ τι ὑποδραμάντες καλούμενον Καύδα ἰσκούσαμεν μάλοις περικρατεῖς γενέσθαι ταὶ σκάφης, ἣν ἄροντες βαηθείαις ἐκρόντα ὑπαζωνοῦντες τὰ πλοίων, φοβούμενοι τι μὴ εἰς τὴν Σύρτιν ἐκπέσωσιν, καλλάσσαντες τὰς σκύλλας οὕτως ἐφέραντα. Σφοδρῶς δὲ κυμαζομένων ἡμῶν τῇ ἑξῆς ἐκβαλεῖν ἐποιοῦντα, καὶ τῇ τρίτῃ αὐτόκερες τὴν σκυβὴν τοῦ πλοίου ἔρριψαν. Μήτε δὲ ἡλίου μήτε ἀστρὸν ἐπιφαινόντων ἐπὶ πλειάνος ἡμέρας, κυμῶνος τε οὐκ ὀλίγου ἐπικειμένου, βλεπὼν περιήρρητα ἐλπὶς πᾶσα τοῦ σώζεσθαι ἡμᾶς. Παλαῖς τε ἀσιτίως ὑπαρκούσης, τάτε σταθεὶς ὁ Παῦλος ἐν μέσῳ αὐτῶν εἶπεν· Ἔδε μὲν, ὦ ἄνδρες, πειθαρχήσαντάς μοι μὴ ἀνάγεσθαι ἀπὸ τῆς Κρήτης, κερδῆσαί τε τὴν ὕβριν ταύτην καὶ τὴν ζημίαν. Καὶ τὰ νοῦν παραινῶ ὑμᾶς, εὐθυμὴν· ἀπαβαλὴ γὰρ ψυχῆς οὐδημίᾳ ἔσται ἐξ ὑμῶν, πλὴν τοῦ πλοίου. Παρέστz γάρ μοι ταύτῃ τῇ νυκτὶ τοῦ Θεοῦ, οὗ ἐμοὶ, ᾧ καὶ λατρεύω, ἄγγελος, λέγων· Μὴ φοβοῦ, Παύλε· Καίσαρί σοι δὲ παραστῆναι, καὶ ἰδοὺ κεκάρισται σοι ὁ Θεὸς πάντας τοὺς πλέοντας μετὰ σου. Διὰ εὐθυμῆτε, ἄνδρες· πιστεύω γὰρ τῷ Θεῷ, ὅτι οὕτως ἔσται καθ᾽ ἀνθρώπων λελάληταί μοι. Ἐσνήσαν δέ τινα δι᾽ ἡμᾶς ἐκπεσεῖν. Ὡς δὲ τεσσάρες καὶ δεκάται νύξ ἐγίνετο διαφερομένων ἡμῶν ἐν τῷ Ἀδρίᾳ, κατὰ μέσον τῆς νυκτὸς ὑπενάγουν οἱ ναῦται προσάγειν τινα αὐτοῖς χώραν. Καὶ βαλήσαντες ἦραν ἀργυριὰς ἕκασι. Βραχοῦδε διαστήσαντες καὶ πάλιν βαλίσαντες ἦραν ἀργυrast 15. Φοβούμενοι τέ με ποῦ κατὰ τραχεῖς τάφους ἐκπέσωμεν, ἐκ πρύμνης ῥίψαντες ἀγκύρας τέσσαρας εἴκαν τὰ ἡμέραν γενέσαι. Τῶν δὲ ναυτῶν ζητούντων φύγειν ἐκ τοῦ πλοίου καὶ καλεσάντων τὴν σκάφην εἰς τὴν θάλασσαν προφάσαι, ὡς ἐκ πρόωρης ἀγκύρας μελάντων ἐκτείνειν, εἶπεν γὰρ Παῦλος τῷ ἑκαταντάρχῃ καὶ τοῖς στρατιώταις· Ἐάν μὴ οὗτοι μένωσιν ἐν τῷ πλοίῳ, ὑμεῖς σωθῆναι οὐ δύνασθε. Τάθε ἀπέκαψαν οἱ στρατιῶται τὰ σχοινία τῆς σκάφης καὶ ἔασαν αὐτὴν ἐκπεσεῖν. Ἄκρι δὲ οὗ ἡμέρα ἔμειλεν γίνεσθαι, παρακάλει γὰρ Παῦλος ἅπαντας μεταλαβεῖν τραφεῖς, λέγων· Τεσσάρις καὶ δεκάδ᾽ σήμερον ἡμέραν προσταχόντες ἄσιτοι διατελεῖτε μεθ᾽ ܝν προσλαβάμενοι. Διὰ παρακαλῶ ὑμᾶς μεταλαβεῖν τραφεῖς. Τοῦτο γὰρ πρὸς τῆς ἡμετέρας σωτηρίας ὑπάρχει, οὐ δυνὰς γὰρ ὑμῶν θρίξ᾽ ἀπὸ τῆς κεφαλῆς ἀπαλέται. Εἶπας δὲ ταῦτα καὶ λαβὼν ἄρταν εὐχαρίστησαν τῷ Θεῷ ἐνώπιον πάντων, καὶ κλάσας ἔρξατά ἐσθίειν. Εὔθυμοι δὲ γινάμενοι πάντες καὶ αὐτοὶ προσελάβαντα τραφεῖς. Ἔμεθα δὲ αἱ πᾶσαι ψυχαὶ ἐν τῷ πλοίῳ ὡς 76. Χαρισθέντες δὲ τραφεῖς ἐκούφιζαν τὰ πλοῖον, ἐκβαλλάμενοι τὰν σύρταν εἰς τὴν θάλασσαν. ἍΙτε δὲ ἡμέρα ἐγίνατα, τὴν γῆν οὐκ ἐπιγίνωσκαν. Κόπον δέ τινα κατεναῦν ἔχοντα ἀγγειλὰν εἰς ὃν ἐβουλοῦοντα ἐδύναιντα ἐξώσαι τὰ πλοῖον. Καὶ τὰς ἀγκύρας περιελάντες ἑῶν εἰς τὴν θάλασσαν, ἅμα ἀνέντες τῆς ζυκτηρίας τῶν πεδαλίων καὶ ἐπάραντες τὰν ἀρτίμονα τῇ πνεούσῃ κατῆκαν εἰς τὰν ἀγγειλάν. Περιπεσάντες δὲ εἰς τάφον δι᾽ θάλασσαν ἐπεκείλαν τὴν ναόν. Καὶ ἡ μὲν πρόωρα ἐρρήσασα ἤμηνεν ἀσάλυτος, ἡ δὲ πρύμνα ἐλύατα ὑπὸ τῆς βίας. Τῶν δὲ στρατιωτῶν βουλὴ ἐγίνατα ἵνα τοὺς δεσμώτας ἀπακτείνωσιν, μη τίς ἐκολυμβήσας διαφύγῃ. Ὁ δὲ ἑκαταντάρχης βουλάμενος διασώσαι τὸν Παῦλον ἐκώλυσεν αὐτοὺς τοῦ βουλήματος, ἐκέλυσεν τε τοὺς δυναμένους κολυμβᾶν, ἀπορρίψαντας πρώτους ἐπὶ τὴν γῆν ἐξιεῖναι, καὶ τοὺς λοιποὺς, οὓς μὴν ἐπισανεῖσιν, οὖστι ἐπὶ τινῶν τῶν ἀπὸ τοῦ πλοίου, καὶ οὕτως ἐγίνατα πάντας διασωθῆναι ἐπὶ τὴν γῆν.